សួស្តីបងប្អូនទាំងអស់គ្នាហើយក៏ស្វាគមន៍បងប្អូនទាំងអស់គ្នាសាជាថ្មីមកកាន់វីដេអូបង្រៀនភាសាចិនដែលប្រើប្រាស់ក្នុងការងារប្រចាំថ្ងៃអូខេកុំឲ្យចាំយូរយើងចូលមកដល់មេរៀនរបស់យើងសូមរងចាំបន្តិចឬក៏ចាំមួយផ្លែតសូមរងចាំបន្តិចឬក៏ចាំមួយផ្លែត请稍等请稍等请等一会请等一会请等一下，请等一下。对不起，សូមទោស对不起。不好意思សូមអធ្យាស្រ័យ不好意思សូមអធ្យាស្រ័យអញ្ចឹងពីរហ្នឹងគឺអត់ប្រើដូចគ្នាណាអ្នកទាំងអស់គ្នា对不起គឺនៅពេលណាដែលយើងមានកំហុសបានយើងអាចប្រើពាក្យ对不起ហើយបើសិនជាយើងអត់មានកំហុសអីទេយើងចង់ទៅសួរនាំអ្វីមួយឬក៏ប្រាប់ពីអ្វីមួយអញ្ចឹងយើងត្រូវប្រើពាក្យ不好意思សួស្តី您好សួស្តី您好តុរបស់អ្នកនៅសល់30នាទី您的桌还有30分钟您的桌还有30分钟អញ្ចឹងជាធម្មតាកន្លែងពួកខ្ញុំគេញ៉ាំកណត់ម៉ោងណាអញ្ចឹងនៅពេលណាដែលសល់30នាទីគឺយើងត្រូវប្រាប់ភ្ញៀវឬក៏ inform ប្រាប់គាត់មុនហើយបើសិនជានៅសល់15នាទីយើងកែកន្លែងលេខនឹងមកវិញមកយើងដាក់15នាទី15分钟15分钟អញ្ចឹងយើងកែតែពីលេខ30មកលេខ15ឬក៏លេខ20 20 30 20 10分钟ឬក៏5នាទី5分钟យើងកែតាលេខទេអញ្ចឹងនាទីវាពាក្យថា分钟អរគុណ谢谢谢谢សូមទៅដោយសម្រួលសូមទៅដោយសម្រួលរបៀបដូចថាពេលដែលភ្ញៀវគាត់ចេញទៅគិតលុយហើយគាត់ដើរចេញទៅអញ្ចឹងយើងត្រូវប្រើពាក្យថាឈិញម៉ាន់ចោឈិញម៉ាន់ចោកន្លែងនេះខ្ញុំថែមឲ្យមួយទៀតគឺពេលដែលភ្ញៀវគាត់ញ៉ាំបាយយើងប្រើពាក្យអញ្ជើញសូមអញ្ជើញពិសាដោយរីករាយហ្នឹងយើងប្រើពាក្យថាសូមអញ្ជើញសូមពិសាដោយរីករាយ请慢用请慢用请慢用អូ
เคអញ្ចឹងកន្លែងហ្នឹងវាអាចរៀងយឺតបន្តិចដោយសារតែខ្ញុំនឹកឃើញភ្លាមហើយក៏បន្ថែមពាក្យឲ្យអ្នកទាំងអស់គ្នាអញ្ចឹងបើសិនជាភ្ញៀវគាត់ចេញទៅដើរចេញទៅហើយយើងជូនដំណើរភ្ញៀវឬក៏មិត្តឬក៏អ្នកដែលគាត់មកលេងផ្ទះយើងឬក៏មកភោជនីយដ្ឋានយើងត្រូវប្រើពាក្យថាឈីងម៉ាន់ចោសូមទៅដោយសម្រួលហើយបើសិនជាពេលដែលភ្ញៀវគាត់ពិសាអាហារឬក៏យើងលើកម្ហូបអាហារឲ្យគាត់ហើយយើងក៏ដាក់បន្លែសាច់ឲ្យគាត់ចឹងទៅក៏យើងត្រូវប្រើពាក្យថាឈីងម៉ាន់យ៉ងអញ្ចឹងពេលដែលយើងលើកដាក់ម្ហូបឲ្យភ្ញៀវកុំលើកយកទៅដល់ដាក់ចោលហើយយើងអត់មាននិយាយអីពេលដែលគាត់ចាប់ដើមញ៉ាំគឺយើងអាចប្រើពាក្យហ្នឹងទៅអញ្ចឹងភ្ញៀវក៏គាត់មានអារម្មណ៍ល្អជាមួយយើងដែរអូខេកន្លែងនេះមានមិត្តរួមការងារគាត់สนុំពរចឹងហើយដាក់ប្រយោគពិសេសឲ្យគាត់មួយខ្ញុំចង់ខ្ចីលុយអ្នក我想借你钱我想借你钱តើអ្នកចង់ខ្ចីប៉ុន្មាន你要借多少你要借多少ចឹងបើសិនជាយើងចង់ខ្ចី$1 $2អីយើងនិយាយតាមនឹងទៅ1块2块3块4块ចឹងមកហើយបើសិនជាលុយខ្មែរវិញគឺយើងប្រើពាក្យថា10010001万2万10万ចឹងយើងឲ្យតែយើងចេះលេខហើយយើងថែមតែកតុយកន្លែងនេះហើយកន្លែងនេះខ្ញុំសូមកែកន្លែងហ្នឹងបន្តិចតន់នឹកឃើញដែរគឺពាក្យថាខ្វាយចឹងមេរៀនថ្ងៃហ្នឹងអាចនឹងរៀងនេះតិចណាដោយសារតែយើងបន្ថែមពាក្យក្រៅច្រើនចឹងយើង1块2块អាហ្នឹង块ដុល្លារដែរខ្វាយចឹងសម្រាប់តួលេខវិញគឺយើងអានថាកន្លែងនេះខ្ញុំកាត់ចូលចេះវិញអូខេចឹងកន្លែងនេះគឺអូខេកន្លែងនេះគឺជាការสนុំពររបស់មិត្តរួមការងារគាត់ចង់ចេះចឹងណាចឹងគាត់ក៏ឲ្យខ្ញុំធ្វើជាប្រយោគឡើងខ្ញុំចង់ខ្ចីលុយអ្នក我想借你钱我想借你钱តើអ្នកចង់ខ្ចីប៉ុន្មាន你要借多少你要借多少តបមកយើងកន្លែងនេះគឺយើងប្រើពាក្យដុល្លារវាមាន美元美金块ហើយដល់ពេលលុយរៀលវិញជាង2អញ្ចឹងដុល្លារយើងប្រើពាក្យ1块美元1块美金1块អូខេសម្រាប់មេរៀននេះគឺមិត្តរួមការងារគាត់ចង់ចេះហើយនឹងអ្នកស្គាល់គ្នាហ្នឹងគាត់ក៏ចង់ចេះប្រយោគមួយហ្នឹងអញ្ចឹងខ្ញុំចង់ខ្ចីលុយអ្នក我想借你钱我想借你钱តើអ្នកចង់ខ្ចីប៉ុន្មាន你要借多少你要借多少美元美金
đô la Mỹ Yên Mỹ Trinh đô la đập bê lôi ria chiến bị đập bê lôi đô la môi tiết cực cái phở bịa khoai chẳng đô la dương phở bạn bấy á theo ta dương xây mà đô la 我想借一块1美元5美元1美金5美金1块chẳng cái này nó phở biệt đô la bàn được kia vậy mươi na của bạn đó hai bờ chuyển bị với cứ dương mình xây mà pon á dương xây chặt đi mà mớn lang từ chẳng mà mớn cứ dương phở biệt ha ý hoàng chẳng dương châu đo cái này lấy ní cứ lấy muối cái hào y lấy bí lấy bay san lấy buôn sợ lấy pram ủ lấy pram muối liều lấy pram pi chi lấy pram bay pa lấy pram buôn chiều lấy đắp sữa lấy đắp muối sữa y lấy mà phay muối sữa y nè từng ở kia khơi ở lại nắng nhung đặt lấy đắp hay lấy đắp muối và tóm nó lấy mà phay muối mỏng chẳng nó pena để nè ở từng ở kia an lấy đắp pi cứ nè từng ở kia còn là do lấy đắp nó buộc lấy pi mất chẳng như an tha sữa 13 14 15 16 17 18 19 20 21 hay dương hai tam lệ năng tiệt màu 30 31 32 33 và tọa mấy dương hai tam lệ năng là hốt đó chịu sửa chịu ấy dân tới hay bàn dương làm mà đó y bại chẳng bởi sinh chỉ dương chơi lệ môi đo lệ đắp cứ dương ai cái rọt bà này vì lệ môi đo lệ cao buồn chẳng y bại nắng cứ đập bê cái lạnh mà rồi muối cứ y bài lính y tóm mà y bài lính y bài lính san y bài lính sự y bài lính ú y bài lính liều y bài lính chi y bài lính bạ y bài lính chiếu y bài lính chiếu hai và tóm mà yên là 120 121 anh em mà rồi đọc mùi chân dương hoặc và to tiệt màu lẻng bài nó từ xe pi bài á nè thằng ở kia bờ từ xe kia từ xe tha bài tai đọc bê từng giấy kia giấy tha lẻng bài chân pi nâng này đôi kia bàn tay còn muối chia phía xa từ xe muối chia phía xa từ xe giấy lẻng bài nó cứ chia phía xa giấy p từ xe cứ từ xe lịch phí cứ ở so bài 1000 2000 10000 1000 cứ 1000 1000 1000 2000 2000 10000 10000 10000 10000 20000 2000 20000 2000 đập bê đập mến dân gì vậy thá sửa quan chân bờ sen chỉ nè từng ở kia phía chấn xây ở chỉ lôi đô lá cư dân còn tên gì vậy thá y khoai ủ khoai rồi có y美元5美元rồi có y美金5美金hay phải đó mấy dân ở trong ban lệ phần mán trong ban chỉ nguồn phần mán dân phải chạy phép qua tam năng tới sữa mì chiên sữa mì chiên ấy chân tờ
អូខេអញ្ចឹងសម្រាប់មេរៀនថ្ងៃនេះមានតែប៉ុណ្្នឹងហើយក៏អរគុណអ្នកទាំងអស់គ្នាសម្រាប់ការតាមដានវីដេអូកុំភ្លេចចុច like ចុច comment និងចុច share សម្រាប់ការចែករំលែកព័ត៌មាននេះទៅកាន់ដល់មនុស្សជាទីស្រឡាញ់របស់យើងទាំងអស់គ្នាអរគុណ